কিগু বে? স্যার, আমি ইন্স্যুরেন্স কোম্পানি থাকি আইছিলাম। আপনে আপনার লাইফর একটা ইন্স্যুরেন্স করি। ইখান করলে আমার কিতা অইবো? ইটা করার ফলে আপনার মৃত্যু অইবো। তুমি কিতা পাগল নি? তুমি কিতা কইতায় চাইরায়? না মানে স্যার, আমি কইতে চাইয়ার আপনে মরার বাদে টেকা পাইবা। ইটা তো বালা, ইখান তো বালা কথা। আচ্ছা, তুমার কোম্পানিয়ে কিতা উপরেও কোম্পানি খুলিয়া রাখছে নি না কিতা? মানে স্যার, আপনে মরার বাদে আপনার ফ্যামিলিয়ে টেকা পাইবা। তাইলে তো তুমি আমার ফ্যামিলির ইন্স্যুরেন্স করতায়, আমারে ইনো মাঝখানো কিতার লাগি টানিতরায়? ইনো আমার কিতা ফায়দা? দেখেন স্যার, ইটা করলে আপনার প্রচুর ফায়দা আছে। তুমি কিতা কইতায় চাইরায়? আমি টেকা লইয়া কিতা জাহান্নামর চৌরাস্তার মাঝে হনো কিতা মুদির দোকান খুলিয়া বইতাম নি? আরে স্যার, আপনে কিতা স্যার? কিতা স্যার? হে? তুমার খিয়ালর মাঝে কিতা? তুমি কিতা কইতায় চাইরায়? তুমি চাইরায় আমি টেকা লইয়া হনো গিয়া অউ যে গিয়া পপকর্ন বাজিয়া বেচিতাম নি? আরে স্যার, আমারে থুড়া মাততে দিবা নি, না আপনে একলাউ বকবক করবা? এরে ম্যাডাম, সোনা বইন, তুমার আতখানো ধরিয়া কইয়ার, তুমার পাওখানো ধরিয়া কইয়ার, ই কথাখান তুমি আমার মাইলনের সামনে, মানে আমার বউর সামনে ইখানতা কইও না। কোন কথাটা? অউ যে তুমি কইলায়, আমি মরার বাদে টেকা পাইমু, ই কথাখান যুদি হালিয়ে জানতো পারে, বুঝছো না নি? চার মাঝে বিষ ফুরাইয়া আমারে খাওয়াইয়া মারি ফালাইবো। বুড়ায় তো হাছাউ কইছইন, ইলা ইন্স্যুরেন্স অইলে আমিও করতাম নায়, আর সাধারণ মানুষে কিলা করবো? ও আমি রাজনগরী ফুয়া, কইমু কিছু কথা। তুলিয়া ধরলাম ঐতিহ্য রাজনগরর সত্তা। ও আমি রাজনগরী ফুয়া, কইমু কিছু কথা।